করিমগঞ্জ তথা অত্র এলাকার রোগী অকলর লাগি একটা সুখবর লইয়া আইছে করিমগঞ্জর উসমান মেডিকেল স্টোরসে। ইকানো কয়েক বিভাগর ডাক্তার আইন, যে ডাক্তার অকলে আইয়া ইকানো রোগী দেখইন। তো কুন কুন বিভাগর ডাক্তার অকল আইন, আপনারারে আমি ভিডিওত আগে কইমু, আপনারা ভিডিও সম্পূর্ণ দেখিয়া যাইবা। ইকানো ডক্টর ফজলুল করিম, তাইন অইলা গিয়া MBBS, MS, surgical specialist. তাইন ইকানো প্রতিদিন রোজ সকাল 9টা থাকিয়া 11টা পর্যন্ত রুগী দেখইন। 9টা থাকি 11টা পর্যন্ত কইতে যত সময় পেশেন্ট থাকইন, অত সময় তাইন ইকানো রুগী দেখইন। তো এই রোগে যারা ভুগিতরা আপনারা তানরে ডাক্তার দেখাইতা পারবা। আর টোকন বুকিং করার লাগিয়া নাম্বার দেওয়া থাকবো স্ক্রিনো, আপনারা স্ক্রিন থাকি নাম্বারটা সেভ করিয়া রাখবা, পরবর্তীতে আপনারার কাজো লাগতে পারে। আর বাকি কুন বিভাগর ডাক্তার আইতরা তাও আমি সামনে কইয়া যাইয়ার। আর একজন অইলা গিয়া ডক্টর কিন্নর দাস, স্কিন স্পেশালিস্ট। তাইন ইকানো রুগী দেখবা প্রতি মাসর দ্বিতীয় চতুর্থ শুক্রবার বিকাল 4টা থাকি রুগী দেখবা। প্রতি মাসর দ্বিতীয় চতুর্থ শুক্রবার কইতে মাসো দুই দিন। তো যে দুই দিন দেখবা, এই মাসর জানুয়ারি মাসর প্রথম যে একদিন অইবো, এদিন অইবো গিয়া 17 তারিখ। তো 17 তারিখ ইকানো রুগী দেখবা। আপনারা যারা এই স্কিনর সমস্যা আছে, আপনারা তানরে ডাক্তার দেখাইতা পারবা। আরেকজন ডাক্তার আছইন ডক্টর দেবর্ষী চৌধুরী, তাইন অইলা গি ডায়াবেটিস স্পেশালিস্ট। তাইন ইকানো রুগী দেখবা ফেব্রুয়ারি মাস থাকি প্রত্যেক বুধবারে, অর্থাৎ সপ্তাহত প্রত্যেক বুধবারে বিকাল 4টা থাকি রুগী দেখবা। তো সামনর ফেব্রুয়ারি মাসর প্রথম যে বুধবারটা পড়ে, এই বুধবার পড়ে 5 তারিখ। তো আপনারার মধ্যে যারা ডায়াবেটিস বা এই ধরনর কুনু সমস্যা আছে, আপনারা তানরে ডাক্তার দেখাইতা পারবা। আর ডাক্তার দেখাইতে অইলে আপনারা কন্ট্যাক্ট নাম্বার দেওয়া আছে ইকানো ওসমান মেডিকেল স্টোরসর, আপনারা অউ কন্ট্যাক্ট নাম্বারে যোগাযোগ করি আপনারা টোকন বুকিং করতা পারবা। আর যখন ইকানো ডাক্তার দেখানিত যাইবা, তখন গিয়া আপনারা ভিজিট দিবা। আসসালামু আলাইকুম, আমি গুলজার আহমেদ চৌধুরী, উসমান মেডিকেল স্টোরস থাকি কইয়ার। এই উসমান মেডিকেল স্টোরসর অ্যাড্রেস অইলো মাইজদি settlement road, opposite BSF camp road, আর অউ জাগাত। আর আমার ইকানো ডক্টর ফজলুল করিম স্যার, তাইন চেম্বার করইন, তাইন সার্জিক্যাল স্পেশালিস্ট এবং অর্থোরও পেশেন্ট তাইন দেখইন। আর তাইন রোজ সকাল 9টা থাকিয়া 11টা অবধি চেম্বার করইন। সেকেন্ড ডক্টর কিন্নর দাস, তাইন শিলচর মেডিকেল কলেজর প্রফেসর, তাইন শিলচর অ্যাপোলো ক্লিনিকও ওপিডি করইন, আর আমার ইকানো আইয়া এখন চেম্বার করবা। তাইন স্কিন স্পেশালিস্ট, চর্মরোগ বিশেষজ্ঞ। তাইন প্রত্যেক মাসের দুই দিন আইয়া চেম্বার করবা, 15 দিনে একদিন। প্রত্যেক মাসের দুই এবং চতুর্থ শুক্রবারে বিকাল 4টা থাকিয়া তাইন চেম্বার করবা। আর 3 নম্বর ডক্টর দেবাশ্রী চৌধুরী, তাইন diabetes specialist, diabetes আর মেডিসিনের ডাক্তার। তাইন আগামী মাসের প্রত্যেক সপ্তাহের বুধবারে বিকাল 4টা থাকিয়া চেম্বার করবা। আগামী মাস কইতে 5 তারিখ, 5/2/2025। বিকাল 4টা থাকিয়া তাইন চেম্বার করবা। আর আপনারা যে বা যারা ইচ্ছুক ডাক্তার দেখাইবার লাগি, নিচে কন্ট্যাক্ট নাম্বার দেওয়া আছে, এই নাম্বারগুলাত আপনারা যোগাযোগ করবা। আর আপনারা যখন কল করবা, তখন আমরা টোকেন বুক করমু, কিন্তু তখন কুনু অ্যাডভান্স পেমেন্ট করতে লাগতো নায়। যখন আপনে রুগী যখন ডক্টর দেখানিত আইবা, তখন ভিজিট দিয়া টোকেন লইয়া ডক্টর দেখাইবা। Thank you.